데가 없어서 대추빵 맛있겠네. 봄빵. 아 대추? 대추? 이현수 간을 목도리 넣을 건데 목도리 안 넣고 내가 챙긴다고 챙기려 했는데 정인이랑 딱 놔두면 안 돼. 마이너스만 생각보다 안 좋아. 좀 있어봐라. 내일 돼봐라. 바람 불어봐라. 진짜 칼바람이야. 바람 불어. 열발. 카메라를 안 가져갖고. 가졌어. 아유 좋다. 보기 시원하다 야. 아 좋다. 어머. 여기 밑에 식당이니까. 계단 밑에. 바로? 누구 어딨어? 방 찍고 있어. 올림픽이고 누제 같은 경우에 이제 이 약을 나 걱정이 돼가지고 어떤 것 같다. 아, 물어봐라. 맛있지? 무슨 날이에요? 문수가. 근데 넓긴 넓네. 이렇게 더워. 아, 나 지금 땀나. 너무 느려. 빨리 가네. 이 맛이지. 아큐. 전쟁이 맛있을 것 같다.
네. 꽃이 피었네. 하나. 야, 애기. 이들아. 엄마 왜 뒤로 앞으로 갈까 뒤로 갈까? 노란색 뒤로 왔어. 의자 갖고 와서 올라가면 되잖아. 의자 이렇게만. 왜 그런 말 하는데? 현상 이동할. 아이스크림 아닙니다. 일곱 시. 지금 체험하고 있어.
의 한번 해주는. 봐라. 사람 만나 봐라. 시켜 생각 없나? 알바생 해주시는데. 자. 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 별로 안 어울릴 것 같은데. 왜 고무줄 없나? 맛있나? 애들 밥 다 했나? 아, 이거 사진 찍어줄래? 이렇게 잡으면 딱 잡으는 거야. 하나만 하면 끝이야. 자, 정연아 앞접시. 시작. 똑같은 거야. 저기 주는 거. 나는 지금 더 난가다, 이거. 왜 젤리? 아니, 집에 망고젤리 있잖아. 거면서 얘 카메라 그래 영